กราบสวัสดีมิตรหมอร้องน้องหมอแคนแฟนหมอลำ ซาว ผู้ที่ติดตามอยู่นะครับเด้อ มื้อนี้เดี๋ยวสิไปหากินอาหารชั้นสูงแหน่ แหย่ไข่มดแดง สิได้สิดีสิได้บ่มื้อนี้ มาเบิ่งกันครับ ได้บ่ 10 ไข่บ่ ในนี้มีบ่ อุ้ย ใหม่ๆ เลย มันหนัก แม่ๆ ครับ นั่นๆๆๆ เห็นลำหน่อยๆ เห็นบ่ ไว้นี่มันพูดดึงออกมา มันเป็น เอาบ่เนี่ย ไม่ครับ โอ้ ได้ใช้โกบอลด้วยนะครับ ลำใหม่ๆ เบาๆ เอามาตัดลูกนี้ เดินทางต่อครับ ผู้บ่าวไทบ้าน ชเวงน้อย ส.แดนชัย บ่ไกลครับ อยู่หน้าหม่องทำงานนี่ครับ อีกนิดเดียว บางเว็นหั่นก็มาหาอยู่ ได้แต่แม่มัน ไข่บ่ได้ เฮ้ย มี ทางนี้มี นี่ เอา เขาเจ้าบ่เคยเห็น มันห่างแล้วเบ ห่าง นี่ครับ ตามมาจนพ้อแล้วครับ บ่รู้สิมีไข่บ่ ลองแหย่มันซะก่อน บ่โดน ผิดเหลี่ยมผิดลาย สั่นเขาเบิดเลย โอ้ สวนนี่คูเทื่อคันได้มานี่ ถ้าบ่จักจั่นก็ มาลักของคนเหรอครับ โอ้ย คือว่าจังซั่น แตกอยู่บ่ว่าห้างมัน บ่ โอ้ย เสียแล้ว แต่ฝั่งนู้นก็มี นู่นนู่นนู่น โอ้ เต็มคูเลย บ่มีอิหยัง โอ้ย แล้วทางนี้กันนะ สงสัยสิได้กลับเมือทอดไข่กินแล้วมื้อนี้ นี่ๆ ทางเนี้ย อีบ่นี่ มันมีแต่แม่นซื่อบ่ ครู ครู พี่เบย์ ครู ครู แต่แม่มันน่ะ พี่แต่แม่มันเต็มอยู่ โอ้ย ไม่ใช่ มันห่างกันแบบนี้ ข้างล่างอ่ะ อาหารชั้นสูง ว่ามันบ่มี เฮามาบ่ถึงยามมัน มันเลยยามมันแล้ว นี่กลับบ้านเดี๋ยวมากิน ทอดไข่กันมัน มันบ่ไข่หรอ เบิ่งหน้าดิ ไปแย่ด้านใช้พี่ด้านไข่ล้วนๆ เลย เดี๋ยวไข่เค็มหรือไข่ธรรมดาสิ บ่มี บ่มี บ่ไข่ โอ้โห แดงจึ้งหึ่ง เฮ้ย มีไข่อยู่เลยล่ะ อิด ลองคนเบิ่งดู ป๊าด มันยังไม่หลาย โอ้ มันบ่มีครับ มีแต่แม่มัน ข่อยแม่นแม่มันนี่แหละ กัดคือสิบ่ มื้อนี้คือสิบ่ คือสิบ่ได้แตกหรอกครับ มื้อนี้ บ่หม่อมทอดไข่ดอก ป๊าด มันยังไม่หลาย